गाइस गुड मॉर्निंग फ्रॉम पाल्म एटिया आमी गुरगाव जाबो उलाइसु गुरगाव किबा ता माने डांगर मंदिर আছে शीतला माता मंदिर बुली कय तो आमी एटिया ताते जाबोले उलाइसु तो तारे कारणे आमी एटिया पाल्म मेट्रो ताही स्टेशन ताही जाय आसु तार पिसो तारे पर आमी हुडा सिटी सेंटर लके जाबो लागबो मेट्रो दि माने तार पिसो आरो ए की कयतो टेम्पो बस क्या दी और जब लगे और 7-8 किलोमीटर जब लगे तार गुड़गावर शीतला माता मंदिर लगे सो बोलो मोर आपुनियो जाए थाकक हुडा सिटी सेंटर यार बड़ा आरो 5 किलोमीटर मान गले आमी पाई जाम शीतला मंदिर बोलो जाय थाको मोर लगत या पूरा दुनिया कंपनी है कंपनी याते खाली एमएनसी खाली सब खाले या आमी जाय आसु शीतला माता मंदिर खाले या आमी टेम्पो दिसिलु छु चलो मैं हरियाणा सब खुली दिले न अपना स्कूल कॉलेज एवरीथिंग सब ना फिर सब पूरा इतना आम एक रास्ता जा लगे शीतला माता मंदिर फल गन्ना का जूस पीते हुए हम लोग इतना बहुत गौरव आम खाली कबाद कबाद बहि खाली टेम्पो मेट्रो बस जो जो जाइए खाली कबाद कबीट मैंने बजेट ट्रिप ना मैं जो कम दाम पाँ तुम जाबर दुकान और ये दर्शन करें और सभी कटाम आज जोता खुली जा लगे न तो सभी आसा जाते खुली पे आम जा क्या पैसा लब और जोता रखा कारण तो एने देखा दी अपने मार्केट ये मैं आगर एने सब मंदिर बस्तु और इतने क्या कभी आज भीड़ सौ ना कि भीड़ इतने प्रसाद लैसे भगवानों कारण मैं माता मंदिर जाने जोता खुल दस टका के बोले दस टका के दी लगे जोता इते जोता जोता खुली इफाले जा लगे इनके ऊपर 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 इने के जा पे आगर फाले जा क्या फाले मंदिर फाले इतने चेकिंग हम ये जा श्री शीतला माता मंदिर इफाले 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 ना इफाले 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 तो मंदिर फाले और अलग दूर गले पाई जाम आज अलग मानु कम इते मल्लर आज हंडार एने बहुत मानु है आज कि बहुत कम देखी आसोते इन्हें फटो थोड़ा माना कि घपक क्या अलग उठा दिल एनेकवा देखा मंदिर आगर सैड तो कोरोना कारण अलग मानु कम आसे एने बोले इतना डेली बोले 50,000-60,000 एने के मानु आए बोले इते हंडार भाई लिखा मूल इते गुड़गव शीतला माता मंदिर मैंने भले लगे मंदिर चंदिर आई तो भले लगे न मन तो शांति पा जाए पूरा कारण फेमास इते मैं सर लरार जो मुंडन कराए न मुंडन इते मैं मंगलबार दिन कराए
সেইকাৰণেও এইটো ফেমাছ হয় আৰু মন্দিৰটো। ইয়াতে চাওক না পুৰা ৱেডাৰ বেয়া কৰি আহি গ'ল, ঘপকৈ বহুত বেছি বৰষুণ আহি গ'ল, সেইকাৰণে আমি অলপ টেম্পৰে বহি দিলোঁ। বাপৰে বাপ, কালিতো একদম গুৰগাঁৱত পানী পৰি একদম মানুহৰ ইয়াৰলৈকে পানী আহি গৈছিল, আজি অলপ সেই জাষ্ট আহিছে আৰু কিবা হয় আজি অলপ এনে অৱস্থা চাওক আজি কেনেকুৱা তুফান টাইপ আহিছিল অলপ আগতে ইয়াতে, বাপৰে অলপ ক'লা হৈ আছে এতিয়াও। এতিয়া যাম আৰু কুতুব মিনাৰ যাম বুলি ভাবিছোঁ, চাওঁ ৰ'ব কি বা হয়। ষ্টেচন পাই গ'লোঁ, ইয়াতে বহুত তুফান আহি আছে একদম। আৰু এটা ইণ্টাৰেষ্টিং কেছ হৈ গ'ল, দীপক বাই এখন ট্ৰেইনত নুঠিলে ভুলতে, ক'ত বা যাই পাল, ইয়াতে ৰৈ দিওঁ আৰু অলপ সময় কাৰণ ইয়াতে আহিব চাগে সিও, মানে তাৰ ফোনো লগা নাই, মানে ছুইচ অফ দেখাই আছে, ৰখি দিওঁ আৰু ইয়াতে অলপ টাইম, থেত ক'ত বা হেৰালি মানে এতিয়া সোমাব নিদিয়ে পাৰ্লিয়ামেণ্ট হাউছৰ এইফালে, আৰু এইফালে ইণ্ডিয়া গেটখন আছে, এই লাইট লাইট পোহৰত পাইছে যে ইণ্ডিয়া গেটটো যোৱা ট্ৰাই কৰি আছোঁ, বাট পাৰ্লিয়ামেণ্ট এতিয়া কিয় বা সোমাব দিয়া নাই, কিন্তু আমাক ৰাস্তাদি যাব নিদিলে, মানা কৰি দিলে। আজি মানে দিল্লীত পূৰা পানী পানী একদম, অৱস্থা চাওক না, তুফান আহি গৈছিল তুফান, এইটো ৰাষ্ট্ৰপতি ভৱন। এতিয়া কিবা ইয়াত মানে পাৰ্কৰ কাম চলি আছে, সেইকাৰণে সোমাব নিদিয়ে, আৰু ইফালে ইণ্ডিয়া গেট, আগতে এইবোৰ এইবোৰ পাৰ্কৰ কাম চলি আছে, সেইকাৰণে সোমাব দিয়া নাই, ঘূৰি আহিব লাগিব চাগে। ভিজি ভিজি যাই আছোঁ ইণ্ডিয়া গেটৰ ফালে, চব বন্ধ আছে ইণ্ডিয়া গেট, তাকো এনে চাই আহিম আৰু। আৰে দিল্লী আহিলোঁ, ইণ্ডিয়া গেটে নাচালোঁ যদি কি চালোঁ নে কি আন্দাৰ, এই খোজকাঢ়ি খোজকাঢ়ি যাই আছোঁ পূৰা জগিং কৰি কৰি যাই আছোঁ, এই বহুত দূৰ খোজকাঢ়িব মন নাই আৰু, সেইকাৰণে জগিং কৰি আছোঁ লাহে লাহে। কিবাকে পুলিচৰ পাৰ্মিশ্যন টাৰ্মিশ্যন লৈ মিলাই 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 চিলাই আৰু কাকো ভিতৰত যাব নিদিয়ে আৰু, এইখিনি লৈ আহিব দিছে, এনে বোলে এইখিনি আহিলেও ফাইন কাটে বোলে, আজি কিবাকিবি মিলাই চিলাই এইখিনি লৈ আহিম আৰু, যাই আছোঁ আৰু। খান্দি দিছে পাৰ্কৰ কামত সেইখন ইণ্ডিয়া গেট, যাব নিদিয়ে আৰু ইয়াৰ পৰা, এইবোৰ কিবা পাৰ্ক বনাই আছে, খান্দি দিছে আৰু একদম। আহিলোঁ এইফালে আৰু দুটা তিনিটা ছোৱালী কিবাকে সিহঁতেও মিলাই আহিল চাগে, উঠিবই নিদিয়ে বে ইফালে, ইফালে চব ফালে একদম বন্ধই বন্ধ পূৰা, এইবোৰ কিবা অলপ পাৰ্ক হ'ব বোলে ইয়াতে, এইবোৰ চাওক পূৰা পাৰ্ক বনাবৰ কাৰণে, ইফালে চিধা গ'লে ৰাষ্ট্ৰপতি ভৱন পায় কিন্তু চব বন্ধ আৰু, এতিয়া যাব নিদিয়ে, ফাইন বোলে 2000 টকা। ফুচকা টুচকা খাই লওঁ আৰু, ডেকাতটো আহাই হ'ল, এনেই ইণ্ডিয়া গেট আহিলোঁ, একো চাবও নাপালোঁ, এতিয়া আৰু সেই ফুচকা টুচকা খাই লওঁ আৰু কিবা কিবি। তোক মানে আমি ঘৰলৈ চাই আছোঁ আৰু উপায় নাই, আমাকে চাব নিদিল আৰু, আমাক ইণ্ডিয়া গেটৰ ভিতৰত যাবই নিদিল, ফাইন লাগে বোলে 2000 টকা, এনেই বাজেট ট্ৰিপ মাৰি আছোঁ, অৱস্থা বেয়া।